อุ้ย เบิ่งครับผม เอานี่หมอเอามื้อเช้านี่ เต็มหนึ่งครับผม ป๊าด มา มีแต่ดอกใหญ่ๆงามครับผม ดอกงามคักนี่ อุ้ย ถือว่าสิบ่ได้แล้วครับมื้อนี้ อุ้ย คุณน่ะ อ๋อ นำเพิ่นแล้วมื้อนี้ นี่ครับ อลังการนี่ครับผม ครับ ดอกใหญ่ๆเลย นี่ละ เป็นตาเร็วเนี่ย ดอกใหญ่ๆเลยครับ อย่างงามเลยครับ อุ้ย นี่ครับ เป็นแถวอยู่ครับผม เสียที่ดอกมันใหญ่เนาะ พอดีครับ สวัสดีครับ นี่ครับ เฮ็ดทางมื้อนี้แม่ อู้ สุดยอดครับ ครับ เฮาสิไปต่ออีกครับผม แม่นครับผม คลิปนี้สิเป็นคลิปพิเศษครับผม แม่นครับ ย่างมานำทางผ่านได้เก็บมาเรื่อยๆครับผม หลายแฮงครับผม แม่นครับ นั่นๆ เห็ดผึ้งแดง ไหน เออ คลิปพิเศษครับผม โอ้ย กำลังออกใหม่ครับ อันนี้แดงข้ามครับนี่ ไปลุยกันต่อจนค่ำจนมืดครับผม แม่นครับ นี่ละ ออกไปหารถนี่แหละเนาะ แม่นครับ นี่ อันนี้เห็ดผึ้งข้าวแป้งเลยครับ แม่นครับ นี่ ส่งตัวหน่อยนะ เปรี้ยว ขาเพิ่นบีบบ่ลง แต่คือสองบ่าวเก็บอยู่เชียงใหม่เด้อครับนี่ แม่นครับ โอ้ย คันอยู่นี่ออกก็สิออกหลายก็คือกันนะเนาะ ครับ ขนาด ฟังเสียงลมครับพี่น้อง ครับ ออกอ้อม พูน นี่ บอกบ่ออก บอกบ่ออกครับ หนาว เย็น กำลังออกบ่น้องเนาะ กำลังออกเท่นี่ เห็ดผึ้งเขาบ่สิออกมันครับ ครับ นี่บ้านเรานี่ แม่นแท้ กำลังสิออกเลย กำลังออกได้ในขาคือแตก แม่นอยู่เนาะ นี่ ดอกน้อยๆ มันมีอยู่นี่ ถ้าบ่หนาวนี่พี่บ่าว เต็มป่า เดี๋ยวให้เซาลมก่อน ปิด ปิด แต่ว่าเฮาก็ได้มาซ่อมเรื่อยๆเนาะ เออ มันก็อยู่ใกล้บ้านของนั่น บ่ไกลก็บ่ไกลดอกวะ ก็บ่ไกล บ่ไกลครับผม นี่อีกวัน เห็นซ้ำนี่แหละ เห็ดผึ้งเขาครับผม เห็ดผึ้งเขาแป้ง หอมใหญ่ครับ นี่ครับ ผึ้งเด้อครับหมู่นี่ แม่ อุ้ย พี่ครับ เป็นแถวอยู่ครับผม เสียที่ดอกมันใหญ่เนาะ พอดีครับนี่ โอ้ย มีหอนหมองที่จับ นี่อยู่บ่ ดอกใหญ่ๆเลยครับ อย่างงามเลยครับ เอาหน่อยๆ เพิ่นสิใหญ่บ่นอน ขาแตกเบิดเหรอครับ พูดได้ดอกนึง นู่นข้างใน ดอกงามเลยครับ อ๋อ ดอกซ้ำนี่เก่าครับผม ยื่นมา ครับ ถุงนึง เอาเนาะ ไปอีก ดอกใหญ่ใหญ่ ใหญ่แฮงครับผม เก็บหม่องละดอกสองดอกครับผม แม่นครับ พอได้ตื่มกันไป ครับ ดอกใหญ่ๆเลย นี่ละ เต็มตาเร็วเนี่ย อยู่จักสองสามมื้อครับ ซ่ำนี่ แม่น ครับ กำลังบานครับ นี่ครับ โอ้ย โอ้ย นี่อยากได้ดอกแบบนี้แหละครับนี่ นี่ครับ ดอกใหญ่ๆ เลย โอ้ ใช่แน่อยู่สิ อีกดอกนึงครับ ตัวนี้คนบ่เข้าบ่นี่ เพิ่นคือบ่ดิ้นออกมาใส่เนาะ จักมื้อนะ ดอกน้อยเพิ่นสิได้ขึ้น นี่ดอกนึงครับ นี่กำลังงามๆ เลยครับ โอ้ย เบิ่งครับผม โอ้ย เอานี่หมอ เอามื้อเช้านี่ เต็มนึงครับผม ป๊าด มา มา มีแต่ดอกใหญ่ๆ งามครับผม ดอกงามคักนี่ อุ้ย ถือว่าสิบ่ได้แล้วครับมื้อนี้ อุ้ย คุณน่ะ พอนำเพิ่นแล้วมื้อนี้ นี่ครับ อลังการนี่ครับผม คันเพิ่นออกจังๆ นี่คือสิออกหลายกว่านี้เนาะ แม่นครับผม คุณน่ะ นี่ อุ้ย อุ้ย ขาเป็นขา ดอกเป็นดอกครับผม แม่นครับผม พี่เบ้า ทางพี้ก็มี พี่ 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 ไป พี่ โอ้ย มันออกจุ่มอยู่เด้อครับผม แม่นครับ ไหน อยู่ไหน มีบ่ ไปนั่นข้างนอก โอ้ย นี่ครับ ข้างในมีอีกสองดอก นี่ครับ โอ้ย โอ้ย เป็นคู่กันเลยเนาะ ผมแห้งๆ ครับผม นี่ปลาปลาซองมือเด้อ โอ้ ดอกนี้เน่า คือดอกบางเลย นี่สามดอกครับ ส่วนเฮามาให้เทื่อ แม่น บ่ได้เข้าเทื่อครับ มีแต่ย่างลงไต่เลย สองสามดอกครับ ใส่ละ มีว่าดอกนึง นี่ดอกหน่อยเนาะ แม่น ที่นี่ดอกนึง ต่อมาก็ฮอดรถแล้วครับผม แม่นครับผม อันนี้ก็ประมาณจักโมงล่ะ 4 โมงแลงแล้วครับผม ประมาณครับ ครับผม นี่ครับ หมานๆ คลิปพิเศษ ครับผม โอ้ หมานๆ ครับผมมื้อนี้ งาม ก็บัดนี้ มาก สองบ่าวสี่พาพี่น้องกลับบ้านแล้วครับ ฝากกดไลค์ ครับผม กดแชร์ กดติดตามทางเพจทางยูทูบนี่เด้อครับ ครับผม ขอบคุณพี่น้องที่ร่วมเดินทางกับสองบ่าวครับผมมื้อนี้ แม่นครับผม เอาละครับ สำหรับคลิปนี้สองบ่าวสิขอตัวลาไปก่อนครับ ไว้พบกันคลิปหน้าคลิปใหม่เด้อครับพี่น้อง ฮักทางใดฮักทางนั้นครับผม สำหรับคลิปนี้บ่าวตุ้มขอตัวลาไปก่อนครับ บ่าวตุ้มสวัสดีครับ ครับผม สวัสดีครับ ไป